މިގަޑީ ފާހަގަކޮށްލެވޭ މުހިއްމު ސުރުޚީތަކުގެ ތެރޭގަ އަންނަ ރޯދަމަހުގެ 27 ވިލޭރޭ ބާއްވާ ހާއްސަ ރަސްމިއްޔާތެއްގަ 30 ހާފިޒުން ދަސްވެނިވާނެ ކަމަށް އިސްލާމިކް މިނިސްޓަރ ޑޮކްޓަރ މުޙައްމަދު ޝަހީމް އަލީ ސައީދު ވިދާޅުވުން. މާލޭގަ ދިރިއުޅޭ އެހެން ރަށްރަށުގެ މީހުންނަށް ގޯތި ދޫކުރަން ރަސްމާލެ ހާއްސަކޮށް، މާލެ ސަރަހައްދުން ދިރިއުޅުމަށް ގޯއްޗާ ފްލެޓް ދޫކުރާ އުސޫލު ސަރުކާރުން ރޭ އާއްމުކުރުން. އުރީދޫ މޯލްޑިވްސްއިން އާ އަހަރާ ދިމާކޮށް ކަސްޓަމަރުންނަށް ހާއްސަ ގިނަ އޮފާތަކެއް މިއަދު ތައާރަފްކުރުން. މީގެ އިތުރުން އަންނަ ލޯކަލް ކައުންސިލް އިންތިހާބުގަ ވެރިކަންކުރާ ޕީއެންސީގެ ޓިކެޓްގަ ވާދަކުރާނެ ކެންޑިޑޭޓުން ހޮވުމަށް ހޮނިހިރު ދުވަހު ބޭއްވި ޕްރައިމަރީގަ ވަގު ވޯޓު އަޅާފައިވާ ކަމަށް ބުނެ ގުނުން ހުއްޓުވި މައްޗަންގޮޅި އުތުރު ދާއިރާ ޕްރައިމަރީ ފިޔަވާ ބާކީ ދާއިރާތަކުގެ ވަގުތީ ނަތީޖާ އެ ޕާޓީން އިއްޔެ އާއްމުކުރި ހަބަރަކީވެސް މިގަޑީ ފާހަގަކޮށްލެވޭ މުހިއްމު ސުރުޚީ. މި ހަބަރުތަކާ އަދިވެސް އިތުރު ހަބަރުތައް ބައްލަވާލެއްވުމަށް އަޅުގަނޑުމެންގެ ވެބްސައިޓް cnm.mvއަށް ޒިޔާރަތްކޮށްލައްވާ. އަދި އަޅުގަނޑުމެންގެ ސޯޝަލް މީޑިއާ ޕްލެޓްފޯމްތައް ބައްލަވާލައްވާ.